އަދި އަޅުގަނޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ މި ކުޑަކުދިންނަށް އެކި ބާވަތުގެ އަނިޔާތައް ކުރާ މީހުންނަށް މި އެކަށީގެންވާ އަދަބުތައް ދިނުމަށް ގާނޫނާ އިދާރީ އޮނިގަނޑެއް އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ މީގެ އިތުރުން މިފަދަ ނިކަމެތި އަނިޔާތައް ދިމާވެފަވާ ކުދިންނަށް އެކަށީގެންވާ ފަރުވާ ލިބޭނެ ގޮތްތައް ހުރުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. މިހާރު ރާއްޖޭގަ މި ގާނޫނުތަކާ ގަވާއިދުތަކާ ހެދިފަ ހުރި ގޮތަށް ބަލާލާއިރުގަ އަދި ހަމައެކީގަ ބައިނަލްއަޤްވާމީ އެކި އެކި ކޮންވެންޝަންތަކުގެ ބައިވެރިވެފަ ހުރި ގޮތަށް ބަލާލާއިރުގަ ގަބޫލު ކުރެއްވޭތޯ ހިމާޔަތާ ރައްކާތެރިކަމާ ހިމާޔަތް ދެވޭ މިންވަރަށް އަޅުގަނޑުމެން މިހާރު މި ތިބި އެންމެ ބޮޑެތި މީހުން ކިޔާ މަދެއްތޯ؟ އެހާވަރަށް އަޅުގަނޑުމެންނަށް އެ ފުރުސަތު ހުޅުވާލަދެވިފަ، އެކަންކަން ކޮށްދެވިފަ އެބަ ހުރިތޯ؟ އަޅުގަނޑު މި ރާއްޖެ މި United Nations Convention on the Rights of the Child 1990 ވަނަ އަހަރުގަ ސޮއިކުރެވިފަ ވަނީ. ދެން އެ 91 ވަނަ އަހަރު ރެޓިފައި ކޮށްފަ ވަނީ. ނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ގާނޫނާ ތަކެއް އަދި ނެތް މިކަންކަމުގަ އޮންނަން ވާނެ ވަރަކަށް އެއްކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. އާދެ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން މި ކުޑަކުދިންނަށް މި ކުރާ ޖިންސީ ގޯނާތައް ހުއްޓުވުމަށްޓަކާ އޭގަ މި ވަރަށް ރަނގަޅު ގާނޫނެއް މިދިޔަ އަހަރު ފަހުކޮޅު ފާސްކޮށްފަ މި އޮންނަނީ. އެހެންވެ މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފަސޭހަވޭ މިކަހަލަ މައްސަލަތައް މި ތަހުގީގު ކުރުމަށް. ދެން މި އެ ގާނޫނުގަ އޮންނަ ގޮތުން ވެއްޖިއްޔާމު އަޅުގަނޑުމެންނަށް މި މައްސަލަތައް ތަހުގީގުކޮށް، އޭގަ އަޅުގަނޑުމެން ސާބިތު ކޮށްދޭން ޖެހޭ މި ކަންތައްތަކެއް އެބަހުރި. އެ މައްސަލައެއް ޕީޖީއަށް ފޮނުވާދީ، އެކަން ކުރި ފަރާތަކަށް އެ ހައްގު އަދަބު ދިނުމަށްޓަކާ، އެކަން މަގުފަހިވާނެ ގޮތަކަށް މި ގާނޫނުގަ އެބަހުރި މި ބައެއް ކަހަލަ ކަންތައްތައް ފާހަގަކޮށްފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިހާރު މި ކުޑަކުދިންނަށް މި ކުރާ ޖިންސީ ގޯނާތައް އެ މައްސަލަތައް ތަހުގީގު ކުރަން މި ތަންކޮޅެއް ފަސޭހަ އިނގޭތޯ. ހަމަ އެ ގާނޫނުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެން ދިޔަ މަސައްކަތަށް. ކުޑަކުދިންނަށް ކުރާ ޖިންސީ އަނިޔާތަކާ ގުޅޭ ގޮތުން ކޯޕްރަލް އަބްދުލް ޖަލީލް، މޯލްޑިވްސް ޕޮލިސް ސަރވިސް. 2009 ވަނަ އަހަރު އެކަނިވެސް 220އަށްވުރެ ގިނަ ކުޑަކުދިންނާ މެދު އެކިވަރުގެ ބަދުއަޚުލާގީ އަމަލު ހިންގާފާ މައްސަލަ މޯލްޑިވްސް ޕޮލިސް ސާވިސަށް ހުށަހެޅިފަވޭ. ގިނަ ފަހަރަށް ކުޑަކުދިންނާ މެދު މިގޮތަށް ބަދުއަޚުލާގީ އަމަލު ހިންގާފަ ވަނީ އާއިލާގެ މީހެއް ނުވަތަ ގެޔަށް ވަދެއުޅޭ ދަންނަ މީހެއް. ވީމާ، މައިންބަފައިންނާއި މުޖުތަމަޢުގެ ހުރިހާ ފަރުދުން މިކަންކަމަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވުމަށް އިލްތިމާސް ކުރަން. އާކް، Advocating the Rights of Children. އަދި ރާއްޖެ މިއަދު ޕްރޮގްރާމް މި ރޭ ހާއްސަކޮށްގެން މި ގެންދަނީ ކުޑަކުދިންނަށް ކުރާ އަނިޔާތައް ހުއްޓުވުމަށް މަސައްކަތް ކުރާ ދުވަސް ކަމަށް ވުމާއެކީގަ، އާކް އަދި ހަމައެކީގަ ފުލުހުންނާ އަދި މީގެ އިތުރުން އެބޭފުޅުންނާ ގުޅިގެން މަސައްކަތް ކުރައްވާ އިތުރު ބޭފުޅުންނާ އެކީގަ ތައްޔާރުކޮށްފަ ހުރި ބައެއް ވީޑިއޯ ކްލިޕްސް އަދި ހަމައެކީގަ އަޅުގަނޑުމެންގެ ޓީމު ތައްޔާރުކޮށްފަ ރިޕޯޓް ތިބޭފުޅުންނާ ހަމަ މިކަމާ ގުޅޭގޮތުން މައުލޫމާތު ގެނެސްދެމުން މިދަނީ. އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދިޔަ ގާނޫނުތަކާ ގަވާއިދުތަކާ ގުޅޭގޮތުން. އެހެންތަ މި ކިހިނެއްތޯ ގަބޫލުކުރައްވަނީ މީގެ މި މައިންބަފައިން އަޅުގަނޑުމެން ތެރޭ މުޖުތަމަޢުގެ މީހުން ކިހާ ވަރަކަށްތޯ މިކަންކަމަށް ހޭލުންތެރި؟ އަދި އަޅުގަނޑު ގަބޫލުކުރެވޭނެ އިނގޭތޯ ކޮންމެ ކުއްޖަކީ ވެސް މިކަންކަން އެނގޭ ކުއްޖަކަށް ވާން އެބަ ޖެހޭ. އެހެންނޫންތޯ؟ މީގަ މި ތެދުފުޅު އިނގޭތޯ މި ކަން އެބަ ޖެހޭ އަޅުގަނޑުމެން އެންމެންނަށް އެނގޭ މި ވަނީ ކީއްކަން. އަޅުގަނޑު ހަމަ ވަރަށް މި ފާހަގަކޮށްލަން ބޭނުން މި ފުރުސަތުގަ މި ކޮންމެ ކުޑަކުއްޖަކީ ވެސް އަޅުގަނޑުމެންގެ މިހާރު ކަންތައްތައް ހުންނަ ގޮތުން ވެއްޖިއްޔާ އުމުރުން 2 އަހަރުގަ ނޫނީ 3 އަހަރުގަ ސްކޫލަށް އެބަ ގެންދޭ އިނގޭތޯ. މި ބޭބީ ނާސަރީން، ޔޫކޭޖީން މި ގޮސް މި ޕްރައިމަރީ މި ކުދިންނަށް ކިޔެވުމުގެ ފުރުސަތު އެބަ ދޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މި ކުދިންގެ މި ބިހޭވިއަ، މި ކުދިންގެ އުޅޭ އުޅުންތައް މި ޓީޗަރުންނަށް ވަރަށް ރަނގަޅަށް އެނގޭނެ. މިސާލަކަށް އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މިގޮތަށް އާއްމުކޮށް މި ސްކޫލުގަ އުޅޭ ކުއްޖަކު އޭނަގެ މި ކުރީގެ ދުވަސްތަކާ ހިލާފަށް އޭނަގެ ފަރާތުން އާދަޔާ ހިލާފް މި ކަންތައްތަކެއް ފާހަގަވާ ކަމުގަ ވަނީ ނަމަ ނޫނީ އޭނަގެ މި އާއްމުކޮށް ކުލާހުގަ އިންނަ، އުޅޭ އުޅުމުގެ ކުއްޖެއް ފަރާތުން އެ ފެންނަ އަމަލުތަކާ ހިލާފް ތަފާތު އަމަލުތަކެއް ފެންނަ ކަމުގަ ވަނީ ނަމަ ޓީޗަރުން ވާނެ އެކަން އެންމެ މި އަވަހަށް ފަސޭހައިން ނަގައިގަނެވޭ ބަޔަކަށް. އެހެން އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެން ހަމަ މި ބަލަންވީ އެ ހަމަ ސްކޫލްތަކުން ވެސް މި ޓީޗަރުންނަށް ހިތްވަރު ދެއްވައިގެން ނޫނީ ޓީޗަރުން ވެސް މިކަމުގަ ހާއްސަ މި ސަމާލުކަމެއް ދެއްވައިގެން މިގޮތަށް މި ތަފާތު ކަމެއް މި ފެންނަ ކުދިންނާ ދޭތެރޭގަ ބެލެނިވެރިން ވެސް ގެނެސްގެން އެ ކުދިންނާ ވާހަކަ ދައްކައިގެން މި ވަނީ ކީއްތޯ ބަލައިފި ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑު ދަންނަވާނީ އެ މި ކުދިންނަށް މި ކުރެވޭ ގޯނާތައް ކުރެވޭ ހިސާބުން ފެށިގެން އެ ކުދިންނާ ދޭތެރޭ ނޫނީ އެކަން ކުރާ ފަރާތްތަކާ ދޭތެރޭ އަޅުގަނޑުމެންނަށް ފިޔަވަޅު އެޅޭނެ. ގިނަ ފަހަރަށް އަޅުގަނޑު މިހެން މި ދަންނަވަނީ މިކަހަލަ މައްސަލަތައް އަޅުގަނޑުމެންނަށް ހުށަހެޅިގެން މި ވާހަކަ ދައްކާލާއިރު ނޫނީ ތަހުގީގުގަ މި އެނގެނީ މި އެބިއުސްއަކީ އެ ކުއްޖެއްގެ އުމުރުން 3 އަހަރުގަ ނޫނީ 4 އަހަރުން ފެށިގެން ވާ ކަމެއް ގޮތުގަ. ބައެއް ފަހަރު އެބަ މި ކުދިންގެ ފަރާތުން މިކަހަލަ ކަންތައްތައް ފެނޭ ކުދިން 16، 17 އަހަރު ވާފަހުން. އިނގޭތޯ. އެހެންވީމަ ވަރަށް ގިނަ ދުވަސް ވަންދެން ދުވަސްތަކެއްގެ ކުދިން އެބިއުސް ވަމުން ގޮސް އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް އޭގެ މައުލޫމާތު މި ލިބެނީ. އެހެންވީމަ ޓީޗަރުން ވާނެ މައިންބަފައިން ނަގާފަ މި ކުދިންގެ މިފަދަ އަމަލުތައް ފާހަގަކުރެވޭނެ އެއްބަޔަކަށް. އެހެންވީމަ ސްކޫލްތަކުން މިކަމަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވުން އެއީ ހަމަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ވަރަށް ބޮޑު އިލްތިމާސެއް. ކިހިނެއް ޝަފާ ކުރައްވާނެ؟ އާދެ، ހަމަ އެ ވިދާޅުވި ފަދައިން ބެލެނިވެރިންނާ ޓީޗަރުން ވަރަށް މުހިއްމު ރޯލެއް މިކަމުގަ ކުޅެވޭނެ. ދެން ހަމަ އޭގެ އިތުރުން މިފަދަ ކަންތައްތައް ކުރާ މީހުންނަށް ހަރުކަށި ލިބެންވާ އަދަބުތައް ލިބުމަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަޅުގަނޑުމެން އުއްމީދުކުރަން މި އަޅުގަނޑުމެން މި ލޯންޗް ކުރި ކެމްޕޭންގެ ދަށުން ގިނަ ބަޔަކަށް މިކަމާ ބެހޭ ގޮތުން އިތުރަށް ހޭލުންތެރިކަން އިތުރު ކުރެވޭނެ ކަމަށް. ދެން މިގޮތުން މިއަދު މި ސަލްޓަން ޕާކުން ބޭއްވުނު ޕޯސްޓަރ މި މައުރަޒެއް މި އަޅުގަނޑުމެން ހުށަހަޅާލީ މި އާއްމުންނަށް ކުޑަކުދިންނާ ބޮޑެތި މީހުންނަށް ވެސް އަނެއް މި ކުޑަކުދިންނަށް ކުރާ އެކި ބާވަތުގެ އަނިޔާތަކާ ދެކޮޅަށް މި މައުލޫގެ ދަށުން ޕޯސްޓަރުތައް ކުރެހުމަށް. ދެން މި މާދަމާވެސް ހަވީރު 4ކުން 6ކަށް ސަލްޓަން ޕާކްގަ ހަމަ މި ޕޯސްޓަރ މައުރަޒް އާއްމުންނަށް ބަލާލުމުގެ ފުރުސަތު އޮންނާނެ. މީގެ ތެރޭ ކިހިނެއްތޯ މި ތިބޭފުޅުން ހަމަ މައިގަނޑު ގޮތެއްގަ އަމާޒު އެބަ ކުރައްވާ ކުދިންނަށް މައުލޫމާތު ފޯރުކޮށްދިނުމަށް، އެހެންނޫންތޯ؟ އެ ކުދިންނަށް މި މައުލޫމާތު ހިއްސާކޮށް، އަދި އެ ކުދިން މިކަންކަމަށް ހޭލުންތެރި ކުރުމަށް، މިކަހަލަ ކަންތައްތަކަށް ކޮބައިތޯ މަސައްކަތްތައް ކުރައްވާ ގޮތަކީ، ކޮން ބަޔަކާ ގުޅިގެންތޯ މައިގަނޑު ގޮތެއްގަ މަސައްކަތްތައް ކުރިއަށް ގެންދަނީ؟ އަޅުގަނޑުމެން މި މަސައްކަތްތައް ކުރިއަށް ގެންދަނީ ހަމަ ސަރުކާރާގެ އެކި މުއައްސަސާތަކާ، ދެން އަމިއްލަ ޖަމިއްޔާތަކާ ވެސް ގުޅިގެން. ދެން އެކި ފަރާތްތަކުން ވަރަށް އެއްބާރުލުމާ އެހީތެރިކަން ދެއްވާ ކަމަށް ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުގަނޑުމެންގެ މަސައްކަތުގަ. އަޅުގަނޑުމެން ތެރޭގަ އިނގޭތޯ މިހާރު ހަމަ ފާހަގަކުރެވޭހެން މި ވިލިނގިލީގަ ހުންނަ ސެންޓަރަކީ ހަމަ ކުޑަކުދިންނަށް އެއްވެސް ވަރަކަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވޭތޯ ތިބޭފުޅުން މީގެ ތެރެއިން؟ އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ހަމަ ވަރަށް ކުރިންސުރެ މި ވަކިން ހާއްސަކޮށް އެ ވިލިނގިލީގަ އުޅެމުންދާ ކުޑަކުދިންނަށް އެކި ކަހަލަ ޕްރޮގްރާމްތައް ހިންގަމުންދާ. އެގޮތުން މާދަމާއަކީ ޔުނިވަރސަލް ޗިލްޑްރެންސް ޑޭ ކަމުގަ ވާތީ މާދަމާ އެބަ އިފްތިތާޙް ކުރަން ހޮލިޑޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ދަށުން އެމްއެންޑީއެފްގެ ބޭފުޅުން ސްވިމިން ލެސަންސް އެއް މަހަށް 7 އަހަރު މަތީ ހުރިހާ ކުދިންނަށް މާދަމާ ފައްޓަވާނެ. ދެން މީގެ އިތުރުން ޔުނައިޓެޑް އާޓިސްޓްސް އޮފް މޯލްޑިވްސްއާ ގުޅިގެން އެބޭފުޅުން އާޓް ޕްރޮގްރާމެއް ވެސް އެއް މަސް ދުވަހުގަ ހިންގާދެއްވާނެ. މީގެ އަޅުގަނޑު ހިތުން މި ފަދަ ދުވަހެއް ފާހަގަ ކުރަމުންދާއިރުގަ ސަމާލުކަން ދޭންވީ ކަންތައްތަކެއް ހުންނާނެ. އަދި ހަމަ އެކީގަ އަޅުގަނޑުމެން އެކަންކަން ކޮންމެހެން ކުރަން ޖެހޭ ކަންތައްތަކެއް ހުންނާނެ. ކޮބައިތޯ ތިބޭފުޅުންގެ ފަރާތުން ހާއްސަ ގޮތެއްގަ އާއިލާތަކަށް ކުދިންނަށް ނޫނީ ބެލެނިވެރިންނަށް ކުދިންނަށް ފޯރުކޮށްދޭން ބޭނުންވާ މެސެޖަކީ؟ އަޅުގަނޑު ހަމަ މި ދުވަހުގެ މުނާސަބަތުގަ މި ހާއްސަކޮށް ބެލެނިވެރިންނަށް ދަންނަވާލަން ބޭނުންވޭ. މިރޭގެ ހަބަރުގަ މި އަޅުގަނޑުގެ އިންޓަވިއުގަ އެ ދެންނެވި ގޮތަށް މި ކުދިންނާ އެއްކޮށް މި ވާހަކަ ދައްކާލުމުގެ މި ވަގުތުކޮޅެއް ކޮންމެ ދުވަހަކުވެސް މި އެއީ ހަމަ ކޮންމެހެން ކުރައްވަން ޖެހޭ ކަމެއްގެ ގޮތުގަ ކުދިންނާ އެއްކޮށް ވަގުތުކޮޅެއް ހޭދަކޮށްލައްވާށޭ. އެ ކުދިންނާ ވާހަކަ ދައްކަވާލައްވާށޭ. އަދި އެ ދުވަހު އެ ކުދިން ކުރި ކަންތައްތަކުގެ މައުލޫމާތު، އެ ދުވަހު އެ ކުދިންނާ ދިމާވި މީސްމީހުންގެ މައުލޫމާތު، އެ ކުދިންގެ މި އެ ދުވަހުގެ ހަރަކާތްތައް ޖުމްލަ ގޮތެއްގަ ދިޔަ ގޮތް އެ ކުދިންގެ ފަރާތުން މި އޮޅުން ފިލުވާ ދިނުމަށްޓަކާ އެ ކުދިންނާ އެއްކޮށް ވަގުތުކޮޅެއް ހޭދަކޮށްލައްވާށޭ. ދެން މީގަ މި އަޅުގަނޑު މިކަމަށް މި ފާހަގަ އެހާ ބޮޑު އެމްފަސިސްއެއް މި ދެނީ ހަގީގަތުގަ ކުދިންގެ ފަރާތުން ހާއްސަކޮށް ކުޑަކުދިން އެ ކުދިންނަށް އާ ކަމެއް ދިމާވެއްޖިއްޔާމު ހަމަ ބުނެލާ ހިތްވާނެ. އެ ކުދިންނަކަށް ނޭނގޭނެ މީ ރަނގަޅު ކަމެއް ކަމެއް ނުބައި ކަމެއް ކަމެއް. އަދި މީހެއްގެ ފަރާތުން އެ ކުދިންނަށް އެ ދިމާވާ އެ ކަމެއް ޖަޖް ކުރާކަށް އެހާ ފަސޭހައެއް ނުވާނެ. އެހެންވީމަ އެ ކުދިންގެ ހަމަ ތަބީއަތުގައި ހަމަ އެއްޗެއް އާ ކަމެއް ދިމާވެއްޖިއްޔާމު އެކަން ހިއްސާ ކޮށްލާ ހިތްވާނެ. އެހެންވީމަ ބެލެނިވެރިން އެފަދަ ފުރުސަތުތައް ކުދިންނަށް ދެއްވާފި ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑު ދަންނަވާނީ ކުދިންނަށް މި އެހެން މީސްމީހުންގެ ފަރާތުން މި ދިމާވާ މި އެބިއުސް ހުއްޓުވުމަށްޓަކާ ވަރަށް ބޮޑު ތަން މަގުފަހިވެގެން ދާނެ. ހަމަ ސުޖާ ވިދާޅުވި ފަދައިން ކުޑަކުދިންނަށް ހައްގުވެގެންވާ އޯގާތެރިކަމާ ސަމާލުކަން ދެއްވުމަށް ހަމަ ބެލެނިވެރިން ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރަންޖެހޭ. އަދި އަޅުގަނޑު މި ފުރުސަތުގަ ދަންނަވާލަން ބޭނުން އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ ކުޑަކުދިންނަށް ކުރާ އެކި ބާވަތުގެ އަނިޔާތައް ހުއްޓުވުމަށް މަސައްކަތް ކުރުމަކީ ހަމަ މުޅި ގައުމުގެ ޒިންމާއެއް. ވީމަ އެންމެން ގުޅިގެން މަސައްކަތް ކުރުމުން ނޫނީ މިފަދަ ކަންތައްތައް ނައްތާލުމަށް ފަސޭހަ ކަމަކަށް ނުވާނެ. ދެބޭފުޅުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފުރުސަތު ދެއްވީތީ. އަދި މިހިސާބުން މިރޭގެ ރާއްޖެ މިއަދު ނިންމާލާފަ އަޅުގަނޑު ވަކިވެދާނަން. ރާއްޖެ މިއަދު ބެއްލެވީތީ ހުރިހާ ބޭފުޅުން ޝުކުރިއްޔާ. ބާއްޖަވެރި ރެއަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.